అందరం తీసుకుందామా? హాయ్ గైస్. హలో గైస్, టీ ప్లాంటేషన్ లో ఉన్నాం గైస్. ఏ మంచిగా పిక్స్. పూజిత సే హాయ్. ఎక్కడున్నాం? ఎండిపోయిన ఆకులు. సర్జ్ గడ్ మా అందరికి అక్కడి నుంచి నిల్చుకొని ఫోటోలు ఇస్తున్నాడు లాంగ్ లెన్స్ లో. పాపం ఫోటోగ్రాఫర్స్ కి ఫొటోస్ ఉండవు మోస్ట్ ఆఫ్ ద టైం. గైస్ హాయ్ గైస్, చాలా చల్లగా ఉంది గైస్. నాకేమంత అనిపించట్లేదు గైస్. అక్క ఉడుకుతుంది గైస్. నేను ఈ స్వెటర్ ఇప్పిస్తా అన్న గైస్, నేను లుక్కి వేసుకున్నా అంతే, చెలికి కాదు. స్వెటర్ ఏం కాదు గైస్, దీనికి ఆల్రెడీ 1,00,000 చిల్లులు బొక్కలు ఉన్నాయి. పొద్దున మధ్యాహ్నం వేసుకుంది కూడా బొక్కల డ్రెస్. అది బొక్కల డ్రెస్ కాదు, బొక్కల డ్రెస్. మూడు బొక్కలు. మా అమ్మ నామకరణం చేసింది. నా వాయిస్ చూసి ఏమనుకోకండి, నాకు కోల్డ్ అయ్యింది. ఇప్పుడు క్యారమ్ బోర్డ్ ఆడదాం అనుకున్నాం, కానీ నేను క్యారమ్స్ కానీ కొట్టామనుకో క్యారమ్ పోయి ఒక బొక్కలో కూడా వాడు, సో వేస్ట్ అని చెప్పి క్యారమ్స్ చూద్దాం అనుకున్నా. అంతే కదరా? లేదురా, నిద్ర వస్తుంది, చలి పుడుతుంది. టైర్డ్ గా ఉంది. జస్ట్ నిద్ర పట్ట నేను లేపుకొచ్చారు బయట. ఇవన్నీ భోజనాలు టాక్స్. హాయ్ అక్క, చలి పుడుతుందా? మరి ఏమవుతుంది? నిద్ర వస్తుంది. అది రికార్డ్ అవ్వలేదు, ప్లీజ్ ఇంకొకసారి అది ఒకసారి చూపిరా నీ దగ్గర ఉండేది. ఏం చేస్తున్నావు? మందు తాగుతున్నాడు ఈడు. కాదు ఇది వాటరా గైస్, భయపడకండి, దిస్ ఇస్ జస్ట్ వాటర్. ఏ దిస్ అండ్ ఆల్ నాట్ ఆర్ హుక్ స్టెప్ ఛాలెంజ్. ఓకే నైస్. ఇప్పుడు మీరిద్దరు ఒక టీమా? ఓకే, ఇప్పుడు లాస్ట్లో ఎవరు గెలుస్తారో చెప్పండి మాకు. సర్జు హాయ్ చెప్పు, నువ్వు ఎవరి టీంకి సపోర్టు? నేను జోకర్ అంటావా? ఎవడు గెలుస్తా వాళ్ళకి? చైత్ర వచ్చేసి నాకు సంబంధం లేదు, నాకు ఫోన్ ఉంటే చాలంటావా? అదో ఆడ గేమ్స్, ఇంకో గేమ్ డిస్కషన్ అవుతుంది. Let's play. We should thank my parents for giving me this opportunity and permission to come here. Kada? Assembly చేస్తున్నాడు. Assemblyలో we thank our principal for giving this opportunity. ఏ నిజం రా, మమ్మీ పర్మిషన్ ఇవ్వకుంటే నేను ఉండేదాన్ని కాదు కదా. See? చైత్ర నాకు డౌట్ ఇట్రా చెప్తా. లేస్ రాలి. కృష్ణ బ్లెస్ యూ. రా చెప్పరా. వెనకాల ఉన్న తాత ఎవరంటావు? పెద్ద పోర్ట్రేట్ కొన్నా అడిగావా? లోపల 95 years వెనకాల ఉన్న ఆయన 437 4th జనరేషన్. ఇప్పుడు దీన్ని ఇంటూ 3 phones లో 437. నేను అయి ఉంటే దీన్ని ఇట్లా నడిపేదాన్ని కదా, నేనే పెట్టేదాన్ని. అమ్మేదానివా? నేనైతే నెక్స్ట్ జనరేషన్స్ రావాలని చెప్పి ప్రిజర్వ్ చేసుకునేదాన్ని. వస్తున్నాయి నెక్స్ట్ వాళ్ళ దగ్గర యూఎస్ సెటిల్ అయ్యింటారు. ఏం చేస్తుంటారు? ఇదే నీ ఫోన్ పాస్వర్డ్ బాగా డబ్బులు కూడా వస్తున్నాయి కదా. ఇది బాగుంది. ఇక్కడ ఇండియాలో ఉండే పని అయితే యూ కెన్ సేవ్ ఇట్, లేదు అంటే ఇలా వాడచ్చు. గాట్ పాయింట్స్ కొట్టేశారా? ఎన్ని పాయింట్స్? ఓ బ్లాక్స్ అండ్ వైట్స్ ఆడుతున్నారా? నైస్ రా. బోర్ కొడుతుంది అంటే ఎవరి పనుల్లో వాళ్ళు ఉన్నారు. సో అక్కడ వాళ్ళు సీరియస్గా క్యారమ్స్ ఆడుతున్నారు. సో ఇప్పుడు దాన్ని ఏం చేద్దాం? ఐడియా వచ్చింది. ఒకవేళ వాళ్ళు కానీ ఎందుకు చూడగొట్టావని
ఈ విల్ల మొత్తం తిప్పించుకుంటారు అనుకోదానికి కారణం నేను. అంటే బోర్ కొడుతుంది అన్నది యాక్చువల్లీ బోర్ కొడితే ఏం చేయాలి తెలుసా? ఇటు పట్టుకో, అటు సైడ్ పట్టుకో నువ్వు. టీ టీ టీ. Paying for dinner. 103 కదా. Paying for dinner in the sense ordering dinner. by colony. Sita is checking the order వస్తుందా లేదా కరెక్ట్ గా అని చెప్పి. నో అవును అదే చేస్తుంది స్విగ్గీ ఆర్డర్ చెక్ చేసి పెట్టింది. ఆదిత్య వాడు ఆర్డరే. నువ్వు కూడా ఆర్డరేనా? చైత్ర ఇస్ ఎక్స్ప్లెయినింగ్ దంశరాజ్. అర్థమైందా? స్మాల్ అన్ఫార్చునేట్ ఇన్సిడెంట్. ఏంటది? నాకు అర్జెంట్ వస్తుంది, పోవాలి. వెళ్ళేసా పోయితే. బాయ్ ఫ్రెండ్స్. దంశరాజ్, క్యారమ్స్, జోకర్. ఆడు ఆల్రెడీ సర్జ్ గడ్ జోకర్ అన్నాడు. ఇప్పుడు పూజిత ఫోన్ సీరియల్స్ కూడా చెప్పి. వాడు కావాలని పిల్లోని కొడుతున్నాడు, నేను కొట్టకుండా. తిని నవ్వంటే లక్ష్మి పట్టాసే ఫట్టుమని పేలిందా నా గుండె కల్లాసే. నేను అదే కదా చెప్తుంది, ఉగ్గురాని పైకి పోయింది. ఏడకు పోయింది? పైకి పోయింది. ఎత్తుక్కోండి, ఇంకేం చేస్తా. రంజిత్ ఎక్కడ ఆగిపోయినా అక్కడికే కొట్టాలా? ఎక్కు. ఏంద్రా పైకి ఎక్కువ ప్లాన్ చేస్తున్నా కొంచెం. చాలా రోజులు గోడ ఎక్కి కాలేజ్ది. రే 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 మన బండి కూడా కాదురా అది. వద్దులే పోనీ. కష్టం వదిలే, వాళ్ళు ఆడుకొని. క్యాంప్ ఫైర్ ఏడేస్తాడు రా గైస్. ఇప్పుడు మేము డిన్నర్కి వెళ్తున్నాం. డైనింగ్ టేబుల్ మీద పట్టారంట. సో డైనింగ్ టేబుల్ మీద ఎక్కమన్నా. ఎక్కి కూర్చొని తిన్నాం, ఏముంది దాంట్లో. ఇది ఇంకో చైర్ వేద్దాంలే, కూర్చో. షూ వేసుకుంటా లైట్, దీని మీద కూర్చోరా. చాలా సరే వెళ్ళు. అవునా? Estuvimos lejos este año, pero llega ya Navidad. Mi regalo es que llegues aquí a mi lado, sea con invierno o en verano, mi cora te está llamando, para que recuerdes que tú eres mi presente y este 25 sepas que pasaremos la noche buena, brindando bajo las estrellas por todo lo bueno y lo malo que nos ha de regalar este nuevo año. ఎట్లా
వెళ్ళరా ఏడ వెంట పెడతారా ఒక్క నిమిషం ఇది తీస్తుంది డైరెక్ట్ గా వస్తుంది ఒకేసారి అంతా. ఇక్కడ కాఫీ ఉండిద్దా ఇక్కడ వాటర్ పోస్తారు ఇక్కడ ఒకటి ఫిల్టర్ పెడతారు, ఫిల్టర్ లాగా పెట్టి చిన్న హోల్స్ ఉండేదా పెట్టి కాఫీ పౌడర్ వేస్తారు, కింద వాటర్ హీట్ అవుతా ఉంటాయి. అది వన్స్ నువ్వు ఇది ఓపెన్ చేసినావు అనుకో ఇట్లా గాలికి ఇది లోపలికి ఇంకుతుంది. ఓపెన్ చేసిన వెంటనే డికాషన్ వాటర్ తో కలిసి ఇక్కడ వస్తాయి. బ్లాక్ కాఫీ వాటర్ వేస్తే బ్లాక్ కాఫీ, మిల్క్ వేస్తే మిల్క్ కాఫీ. గైస్ ఇంత మంచి సైన్స్ ని ఎక్స్ప్లెయిన్ చేసినందుకు రితేష్ కి థ్యాంక్స్ చెప్పండి. నేను నోటికి వచ్చింది చెప్పిన. ఈ షిప్ ఇచ్చింది కాదు మరి అరుంధతి దేవరా వాళ్ళ ముత్తాత వాళ్ళ హెల్ప్ తీసుకుంది కాబట్టి దేవరా వాళ్ళ ముత్తాత వాళ్ళు దానికి గ్రాటిట్యూడ్ గా షిప్ ని గిఫ్ట్ చేశారనమాట. ఇది తరతరాలుగా వస్తున్న గిఫ్ట్ అనమాట. సో దేవరా వాళ్ళ ఫ్యామిలీకి అరుంధతికి ఇలా ఒక మల్టీవర్స్ క్రియేట్ అయిందనమాట. ఈ దేవరకు తెలుసారా అరుంధతికి తెలుసారా ఈ విషయం? దేవరా వాళ్ళ ముత్తాత వాళ్ళు. ఓహో అవునా, ఏదో ఈయనే దేవరా వాళ్ళ ముత్తాత అంటావా? కదా ముత్తాత ఇలా ఉన్నాడు. దేవరా వాళ్ళ ముత్తాతను చూడగానే రాజసం వచ్చి పడాలి. అద్దో దేవరా వాళ్ళ ముత్తాత, దేవరా వాళ్ళ ముత్తాత అలా ఉండడు. మరి దేవరా వాళ్ళ ముత్తాత చూసిన వెంటనే దేవరా వాళ్ళ ముత్తాత ఏడి? వాళ్ళ ముత్తాత వాళ్ళ అన్న. ఓ అలా రాజసం ఉట్టి పడాలన్నమాట. ఆహా అట్లనా, అట్లా నైస్రా. దొంగోళ్ళు పట్టే వాళ్ళ ఉన్నాడు ఆయన దేవరా వాళ్ళ ముత్తాత. రే పాపం రా ఈయనరా ఈ ఇంటికి ఓనరు. ఓకే ఓకే. You're sick of my madness. Don't you tell me what I supposed to do. You're better off without me. Don't you tell me what I supposed to do. When I'm walking on the streets half naked, it's part of me, it's part of me. When I'm making my brain makeup, it's part of me, it's part of me. When you're crushing on my dreams and you're making me so full, get out of my life. I know what I'm supposed to do. When you're crushing on my dreams and you're making me so ఈ పొగ్గొట్టం ఏం లేదు I know what I'm supposed to do. పెట్టండి రా ఒకసారి పెట్టండి చెప్తా. కాళ్ళ నుంచి పొయ్యిలో పెడతా అంటే మీనింగ్ ఇది. I know what I'm supposed to do.